إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. وبعد. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މި މިސްކިތުގަ މި ގެންދާ ދުރޫސުލް އީމާންގެ ސީރީޒްގަ މިއަދު އަޅުގަނޑުމެންނާއެކީގަ ވަނީ މަލާއިކަތުންނަށް އީމާންވުމާ ބެހޭގޮތުން އައިސްފައިވާ ޙަދީޘްތަކެއް ޛިކުރުކޮށްލުން. އާދެ، އަޅުގަނޑުމެންނަށް އެނގޭނެ ކީރިތި ޤުރުއާނުގަ އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް ކޮންމެހެން ވެސް ލާޒިމްކޮށް މަލާއިކަތުންނަށް އީމާންވެގެން މެނުވީ، އިސްލާމީ ދީނުގެ މި ރިސާލަތަށް އީމާން ނުވެވޭނެކަން އަޅުގަނޑުމެންނަށް ޔަޤީންކޮށް އެނގޭނެ. އެއީ އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންގެ ޔަޤީނަކީ، އެއީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ﷲ ތަޢާލާ މި ޤުރުއާން ބާވާލެއްވީ މަލާއިކަތުންގެ ތެރެއިން މާތް މަތިވެރި، އަދި ކީއްތަ ﷲ ތަޢާލާގެ ޙަޟްރަތުގެ އެންމެ މާތް މަލާއިކަތާ ޖިބްރީލް ޢަލައިހިއްސަލާމް މެދުވެރިކޮށްކަން އަޅުގަނޑުމެން މުސްލިމުން ޔަޤީން ކުރަން. އެހެންމަ ބުއްދީގެ ގޮތުން ވިސްނާލި ކަމުގައި ވީނަމަވެސް، މަލާއިކަތުންނަށް އީމާންވެގެން މެނުވީ އިސްލާމީ ޝަރީޢަތުގެ އެއްވެސް ކަމަކަށް އީމާނެއް ނުވެވޭނެ. އާދެ، އެހެންވެ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް ކަމުގަ އައިސް މިވަނީ މަލާއިކަތުންނަށް އީމާންވުން. ﷲ ތަޢާލާއަށް އީމާންވުމާ ވިދިގެން އީމާންކަމުގެ ރުކުނެއް ކަމުގަ، ދެވަނަ ރުކުނެއް ކަމުގަ އައިސް ވަނީ މަލާއިކަތުންނަށް އީމާންވުން. އާދެ، މަލާއިކަތުންނަކީ ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ޢަދަދު ގިނަ، ނޫރުން ޚަލްޤު ކުރައްވާފައިވާ ރިވެތި އަދި ބާރުގަދަ ޚަލްޤުތަކުންނޭ. އިންސާނުންނާ ޚިލާފަށް އެއްސޫރައިން އަނެއްސޫރައަށް ބަދަލުވުމާ، އެއްތަނުން އަނެއްތަނަށް ނުހަނު ހަލުވި މިނުގަ ދަތުރުކުރުމާ، މިފަދަ އެތައް ޚާއްޞަ ކަންތައްތަކެއް ﷲ ތަޢާލާ މަލާއިކަ ބޭކަލުންނަށް ލައްވާފައިވޭ. އާދެ، މުޅިން އެހެން ޚަލްޤެއް. އިންސާނުންގެ ކުރިން ﷲ ތަޢާލާ ޚަލްޤު ކުރެއްވި ޚަލްޤެއްކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުން އެބަ އެނގޭ. އެއީ ﷲ ތަޢާލާ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމުގެ ކުރިން އެކަމުގެ ވާހަކަ މަލާއިކަތުންނަށް އިޝާރަތް ކުރެއްވި ކަމަށް ކީރިތި ޤުރުއާނުން ދޭހަވޭ. އާދެ، މަލާއިކަ ބޭކަލުން އުފެދިގެން ވަނީ ނޫރުންކަން، ނުވަތަ ޚަލްޤު ކުރެވިގެން ވަނީ ނޫރުންކަން، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދީފަ. އާދެ، ނޫރަކީ އެއީ އަޅުގަނޑުމެން މިކިޔާ އަލި. އާދެ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، خلقت الملائكة من نور، މަލާއިކަތުން އުފެއްދިގެން ވަނީ ނޫރުންނޭ، އަލިންނޭ. وخلق الجان من مارج من نار، އަދި ޖިންނިން އުފެދިގެން ވަނީ ދުންނާރާ އަލިފާނެއްގެ ހުޅުގަނޑުންނޭ. އަދި وخلق آدم مما وصف لكم، އަދި އާދަމްގެފާނު ހެއްދެވިގެން ވަނީ ތިޔަބައިމީހުންނަށް ސިފަކުރެވިގެންވާ ގޮތުގެ. މާނަޔަކީ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ވަނީ އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދިގެން ވަނީ މަށީންކަން އަންގަވާފަ. އެހެންމަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންނަށް އިސްވެ ބަޔާންކޮށްދީފައިވާ ގޮތުގެ އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރައްވާފަ ވަނީ. ކީރިތި ޤުރުއާނުގަ އެތަކެއް އާޔަތެއްގަ މަލާއިކަތުންނަށް އީމާންވުމުގެ ވާހަކަ ޛިކުރު ކުރައްވާފައިވޭ. އޭގެ ތެރެއިން އެއް އާޔަތެއްގަ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، آمن الرسول بما أنزل إليه من ربه والمؤمنون. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި އެއްޗަކަށް އީމާންވެގެނޭ. އެކަލޭގެފާނަށް ބާވާލެއްވި ވަޙީއަށް އީމާންވެގެނޭ. والمؤمنون، އަދި މުއުމިންތަކުން ވެސްމެ. އެބޭކަލުން އީމާންވަނީ ކޮންކަމަކަށްތޯ؟ ﷲ ވަޙީ ކުރައްވަނީ، كل آمن بالله وملائكته وكتبه ورسله. އެބައިމީހުން ﷲ އަށާ އަދި وملائكته، މަލާއިކަތުންނަށާ، وكتبه ورسله، އަދި ﷲ ތަޢާލާ ބާވާލެއްވި ފޮތްތަކާ އަދި އެކަލާނގެ ރަސޫލުންނަށް ވަނީ އީމާންވެގެނޭ. އާދެ، މިހެންވެ މީ އީމާންކަމުގެ ރުކުނެއްކަމުގަ ޢިލްމުވެރިން ލައްވާފަވަނީ. ނުވަތަ އީމާންކަމުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއްކަމުގަ ބަޔާންވެގެން އައިސްފަވަނީ. އަދި ކިއެއްތަ، މަލާއިކަތުންނަށް އީމާން ނުވާ މީހާ، އޭނާގެ އީމާންކަމެއް ޞައްޙަވެގެނެއް ނުވާނެ. އޭނާ ވާނީ ކާފަރުންގެ ތެރެއިންކަން ﷲ ތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގެ ނައްޞުން ބަޔާން ކޮށްދެއްވާފަ. އަދި ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، ومن يكفر بالله، ﷲ ތަޢާލާއަށާ، وملائكته، އެކަލާނގެ މަލާއިކަތުންނަށް، وكتبه ورسله، އަދި އެކަލާނގެ ފޮތްތަކާ، އެކަލާނގެ ރަސޫލުންނަށް ކާފަރުވެގެންވާ މީހާ، واليوم الآخر، އަދި އާޚިރަތް ދުވަހަށް ކާފިރުވެގެންވާ މީހާ، فقد ضل ضلالا بعيدا، އޭނަ ވަނީ ބޮޑުވެގެންވާ މަގުފުރެދުމަކުން މަގުފުރެދިފައޭ. ދުރުވެގެންވާ މަގުފުރެދުމުގެ ތެރެއަށް އޭނަ ވަނީ ގެނބިގެން ގޮއްސޭ. ދުރުވެގެންވާ މަގުފުރެދުމެއްގެ ތެރެއަށް. އެހެންވީމަ ލޯބިވެތި އަޚުން، މި އާޔަތުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން ދަނީ، މަލާއިކަތުންނަށް އީމާން ނުވާ މީހާ އޭނަ ވާނީ ކާފަރުންގެ ތެރެއިންކަން. އަދި ކިއެއްތަ، ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ، ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ ޢަދުއްވުން ކަމުގަވާ މީހުން އެއީ ﷲ ތަޢާލާގެ ޢަދުއްވުން ކަމުގަ. އަދި މަލާއިކަތުންނަށް ޢަދާވަތްތެރިވާ މީހުން ވެސް މީސްތަކުންގެ ތެރެއިން ހިމެނޭ. އެހެންވެ ކީރިތި ޤުރުއާނުގަ އެކަން ވަނީ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފަ. އަދި ﷲ ތަޢާލާ ބަޔާން ކުރައްވަނީ ޖިބްރީލްގެފާނާ، މީކާއީލްގެފާނާ އަދި މަލާއިކަތުންނަށް ޢަދާވަތްތެރިވެގެންވާ މީހުންނަކީ އެއީ ﷲ ތަޢާލާގެ ޢަދާވަތްތެރިން ކަމަށް، އަދި މުއުމިން އަޅުތަކުންގެ ޢަދާވަތްތެރިން ކަމަށް އެއީ. އާދެ، އެހެންވެ، ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާލާފި ކަމުގަ ވާނަމަ، މަލާއިކަތުންނަށް އީމާންވުން މި ހިމެނިގެންދަނީ ޣައިބުގެ ކަންތައްތަކުގެ ތެރެއިން. އެހެންވީމަ ލޯބިވެތި އަޚުން، އަޅުގަނޑުމެން ދަންނަން ޖެހޭނެ ކީރިތި ޤުރުއާނުން ﷲ ތަޢާލާ އަންގަވާފަވަނީ ކީރިތި ޤުރުއާނުން ފައިދާ ލިބޭނީ، މަންފާއެއް ކުރާނީ ޣައިބަށް އީމާންވާ މީހުން ކަމަށް. ޣައިބަށް އީމާންވާ މީހުންނަށް ކަމަށް ކީރިތި ޤުރުއާނުން މަންފާ ކުރާނީ. ހަމަ އެއާއެކީގަ ދަންނަން ޖެހޭ، މަލާއިކަތުންނަށް އީމާންވުމަކީ ޣައިބުގެ ތެރެއިން ހިމެނިގެންދާ ކަމަކަށް ވުމުން، އަޅުގަނޑުމެންގެ ބުއްދިން އަޅުގަނޑުމެންނަށް ނުވިސްނޭ އެތަކެއް ކަންތައްތަކެއް މިކަމުގެ ތެރޭގަ ހިމެނިގެންދާނެ. އަޅުގަނޑުމެންގެ ބުއްދިން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން މަލާއިކަތުންނާ ބެހޭގޮތުން އައިސްފައިވާ ކަންތައްތަކާ، ނުވަތަ އަޅުގަނޑުމެންގެ ބުއްދިން ކީރިތި ޤުރުއާނުގަ އެބޭކަލުންގެ ސިފަތަކާ، އެބޭކަލުންގެ ކަންތައްތައް ކުރައްވާ ގޮތާ، އެކަންތައްތައް ވިސްނަން އުޅެފިކަމުގަ ވާނަމަ، އޭގެ ޙަޤީޤީ މާނަޔަކީ ކޮބައިކަން ވިސްނަން އުޅެފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ނުވިސްނޭނެ. އެހެންވެ، ޣައިބަށް އީމާންވުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއްކަން އަޅުގަނޑުމެން އެބަޖެހޭ ދަންނަން. އަދި އަޅުގަނޑުމެންގެ ބުއްދިން އެބޭކަލުންގެ ކަންތައްތައް ސިފަކުރަން އުޅެފިކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭނެ. އަދި އަޅުގަނޑުމެން ކުރީގެ އިސްވެދިޔަ ދަރުސްތަކުން، ﷲ ތަޢާލާއަށް އީމާންވުމުގެ ދަރުސްތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ، ﷲ ތަޢާލާއަށް އީމާންވުމުގެ ކަންތައްތައް ވެސް މީ ޣައިބަށް އީމާންވުމުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއްކަން. އެހެންވެ، ﷲ ތަޢާލާގެ ނަންފުޅެއް ސިފަފުޅެއް އަޅުގަނޑުމެންނަށް ދެނެ ނުގަނެވޭނެ އަޅުގަނޑުމެންގެ ބުއްދީގެ ޒަރީޢާއިން. ހަމަ އެގޮތަށް މަލާއިކަތުންގެ ވެސް ކަންތައްތައް، އެބޭކަލުންގެ ސިފަފުޅެއް، އެބޭކަލުންގެ ކަންތަކެއް ޢަމަލުފުޅެއް އަޅުގަނޑުމެންގެ ބުއްދީގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް ދެނެ ނުގަނެވޭނެ. އަޅުގަނޑުމެން ހަމައެކަނި ބަރޯސާވާން ޖެހޭނީ ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުގެ މައްޗަށް. އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ވިސްނުނު ކަމުގަ ވީނަމަވެސް، އަދި އަޅުގަނޑުމެންގެ ބުއްދިއަށް ނުވިސްނުނު ކަމުގަ ވީނަމަވެސް، އެއީ ޙައްޤު ތެދުކަން އަޅުގަނޑުމެން ޤަބޫލު ކުރަން ޖެހޭ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ އެއީ ދޮގަކަށްވާ ބަސްފުޅެއް ވަޙީ ނުކުރައްވާނެ. ހަމަ އެގޮތަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އީމާންކަމުގެ ރުކުންތައް ބަޔާންކޮށްދެއްވުމުގަ އެކަލޭގެފާނު ދޮގަކަށްވާ ބަސްފުޅެއް ޙަދީޘެއް ނުކުރައްވާނެ. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ވިސްނުނު ކަމުގަ ވީނަމަވެސް، އަދި ނުވިސްނުނު ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން ބުނަން ޖެހޭނެ، "آمنت بالله ورسله"، ﷲ އަށާ ރަސޫލާއަށް އީމާން ވެއްޖައީމޭ. އެހެންނަމަވެސް ލޯބިވެތި އަޚުން، މިހެން ދެންނެވި ކަމުގަ ވީނަމަވެސް، ދަންނަން ޖެހޭ އަޅުގަނޑުމެންގެ ބުއްދިން ވިސްނޭ ކަންތައްތައް ވެސް މީގެ ތެރެއިން ހަމަ ހިމެނޭކަން. އެހެންނަމަވެސް ނުވިސްނޭ ކަންތައްތަކީ ދޫކޮށްލަން ޖެހޭ ކަންތައްތައް ކަމުގަ ބައެއް މީހުންނަށް ހީވެފަ އޮންނަތީ އަޅުގަނޑު މި ވާހަކަ މިތާގަ ޛިކުރުކޮށްލީ. ލޯބިވެތި އަޚުން، މަލާއިކަތުންގެ ސިފަތައް ކީރިތި ޤުރުއާނުގަ ވަރަށް ތަފްޞީލުކޮށް، ބައެއް ސިފަތައް، އެބޭކަލުންގެ ބައެއް ޢަމަލުތައް ބަޔާން ކުރައްވާފައިވޭ. އޭގެ ތެރެއިން އެއް ސިފައެއް ކަމުގަ ބަޔާންކޮށްފަވަނީ، އެބޭކަލުންނަކީ ހަރުކަށި ގަދަފަދަ ބައެއްކަން. އެބޭކަލުންނަކީ ހަރުކަށި އަދި ގަދަފަދަ ބައެއްކަން ﷲ ތަޢާލާ ވަނީ ކީރިތި ޤުރުއާނުގަ ބަޔާންކޮށްދެއްވާފަ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާން ވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންނާ، ތިޔަބައިމީހުންގެ އަހުލުވެރިން، އަނބިދަރިން، ތިޔަބައިމީހުން ނަރަކައިން ސަލާމަތް ކުރާށޭ. وقودها الناس والحجارة. އެތާގެ ދަރަކީ މީސްތަކުންނާ އަދި ހިލަ. عليها ملائكة غلاظ شداد. އެތާގަ ވޭ ހަރުކަށި ވަރުގަދަ މަލާއިކަތުންތަކެއް. އެމަ ލޯބިވެތި އަޚުން، ކީރިތި ޤުރުއާނުގަ އެބޭކަލުންގެ ސިފައިން ބަޔާންކޮށްދެއްވަނީ، ނަރަކައިގެ ޚާއްޞަކޮށް މި އާޔަތުގައި ބަޔާންކޮށްދެއްވަނީ ހަރުކަށި ވަރުގަދަ ބައެއްކަމަށް. އަދި ކީއްތޯ އެހެން އާޔަތަކަށް ވިސްނާލުމުން ވެސް އަޅުގަނޑުމެން އެނގެނީ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކަށް ވެސް ވިސްނާލުމުން އަޅުގަނޑުމެން އެނގެންދޭ، އެބޭކަލުންނަކީ ވަރުގަދަ އާރަކާ ބާރެއް ﷲ ތަޢާލާ ދެއްވާފައިވާ ބައެއްކަން. އެހެންވެ ޖިބްރީލް ޢަލައިހިއްސަލާމް ސިފަކޮށްދެއްވާ ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، علمه شديد القوى. އެކަލޭގެފާނަށް ކީރިތި ޤުރުއާން ދަސްކޮށްދެއްވި، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކީރިތި ޤުރުއާން ބާވާލެއްވި ވަރުގަދަ ބޭކަލެކޭ، ގަދަފަދަ ވަރުގަދަ ބޭކަލެއްކަމަށް. ذي قوة عند ذي العرش مكين. އެކަލޭގެފާނަކީ ބާރުގަދަ ޢަރުޝީގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ މާތް ބޭކަލެއްކަމުގަ. ޖިބްރީލް ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާ ސިފަކޮށްދެއްވަނީ ބާރުގަދަ ބޭކަލެއްކަމުގަ. ލޯބިވެތި އަޚުން، އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އެބޭކަލުންގެ ބިޔަ ބޮޑުކަން ބަޔާންކޮށްދެއްވާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، أذن لي أن أحدث عن ملك من ملائكة الله من حملة العرش. ތިމަންކަލޭގެފާނަށް އިذْނަ ދެވިއްޖެ، ﷲ ތަޢާލާގެ މަލާއިކަތުންގެ ތެރެއިން މަލާއިކަތަކާ ބެހޭގޮތުން ތިޔަބައިމީހުންނަށް ޚަބަރުކޮށް ކުރުމަށް. من حملة العرش، އެބޭކަލަކީ ޢަރުޝި އުފުއްލަވާ ބޭކަލުންގެ ތެރެއިން ބޭކަލެއްކަމަށް. އަދި ޢަރުޝަކީ ﷲ ތަޢާލާ އެ މަޚްލޫޤުގެ މައްޗަށް އިސްތިވާވޮޑިގެންވާ މަޚްލޫޤު، އެންމެ މަތީގަވާ މަޚްލޫޤު، ބިޔަ ބޮޑު އެ މަޚްލޫޤު، އެންމެ މަތީގަވާ އަދި އެންމެ ބޮޑު ބިޔަ މަޚްލޫޤަކީ ޢަރުޝް. އާދެ، އެ ޢަރުޝީގެ މައްޗަށް ﷲ ތަޢާލާ އިސްތިވާވޮޑިގެން ވަނީ. މި ޢަރުޝި އުފުއްލެވުމަށްޓަކާ ބިޔަ ބޮޑެތި މަލާއިކަތުން ﷲ ތަޢާލާ ލައްވާފަވޭ. އޭގެ ތެރެއިން އެއް މަލާއިކަތެއްގެ ވާހަކަ މި ޙަދީޘް ބަސްފުޅުގަ ޛިކުރު ކުރައްވަނީ. إن ما بين شحمة أذنه إلى عاتقه مسيرة 700 عام. އެބޭކަލެއްގެ ކަންފަތުގެ ފޫޅުން ކޮނޑާ ހަމަޔަށް ހުންނަ ރާސްތާ މި ކިޔާދެއްވަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ޙަދީޘް ކުރައްވަނީ 700 عام، 700 އަހަރުގެ ރާސްތާ ވާ ކަމަށް. އެބޭކަލެއްގެ ކަންފަތުގެ ފޫޅުން ކޮނޑާ ހަމަޔަށް 700 އަހަރުގެ ރާސްތާ، ބާރަށް ދުވެފަދާ ސަވާރީ ނުވަތަ އަސްވާރެއް އޭނަ ދަތުރުކުރާ މިނުގަ 700 އަހަރުގެ ރާސްތާ ވާ ކަމަށް. އެހެންމަ ލޯބިވެތި އަޚުން، މީ ބޮޑެތި ބިޔަ ބޭކަލުން. މިން އަންގާދެނީ ﷲ ތަޢާލާ އުފައްދަވާފަވާ މަޚްލޫޤުންގެ ބޮޑު ބިޔަ ކަމުން ދައްކަވާދެނީ ﷲ ތަޢާލާގެ ބޮޑުވަންތަކަން. ﷲ ތަޢާލާގެ ބިޔަ ބޮޑުވަންތަކަން އަޅުގަނޑުމެންނަށް އެނގެނީ. އެއީ މަޚްލޫޤެއްގެ މިންވަރު. ދެން ކޮބާތޯ ﷲ ތަޢާލާގެ ބޮޑުވަންތަކަމަކީ ކޮބާތޯ؟ ލޯބިވެތި އަޚުން، މި ޙަދީޘް ބަސްފުޅުން އެންމެ މި އަންގާދެނީ މަލާއިކަތް ބޭކަލުންގެ ބޮޑު ބިޔަކަން. އަދި ކީއްތަ އެހެން އެބޭކަލުންގެ އެހެން ސިފަތަކުގެ ވާހަކަތައް ވެސް ވަނީ ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން އެއް ސިފައެއް ކަމުގަ އޮންނަނީ އެބޭކަލުންނަކީ ފިޔަފުޅުތަކެއް ލިބިގެންވާ ބޭކަލުން ކަމުގަ. އަދި ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، الحمد لله فاطر السماوات والأرض. ﷲ އަށް ޙަމްދު ހުއްޓޭ، އެކަލާނގެއީ އެއްވެސް ކުރީގެ އިސްވެދިޔަ މިސާލަކާ ނުލާ ޚަލްޤުތަކުން އުފެއްދެވި، فاطر السماوات والأرض، އުޑުތަކާ ބިން އުފެއްދެވި ރަސްކަލާނގެ، جاعل الملائكة رسلا، އެކަލާނގެ މަލާއިކަތުން އުފެއްދެވިއޭ ރަސޫލުން ކަމުގަ، އެކަލާނގެ އަމުރު ކުރައްވާ ކަންތައްތައް ކުރެއްވުމަށްޓަކާ ފޮނުއްވާ ރަސޫލުން ކަމުގަ، أولي أجنحة، ފިޔަފުޅުތަކެއް ލިބިގެންވާ ބައެއްކަމުގަ، مثنى وثلاث ورباع، ދޭއް، ތިނެއް އަދި ހަތަރެއް މިގޮތުން ގުނާލެވޭ ފިޔަފުޅުތަކެއް ލިބިގެންވާ ބޭކަލުން ކަމުގަ، يزيد في الخلق ما يشاء، އަދި އެކަލާނގެ އިރާދަ ކުރައްވާ އެއްޗެއް އިތުރު ކުރައްވޭ. އެހެންމަ ލޯބިވެތި އަޚުން، ކީރިތި ޤުރުއާނުގެ ނައްޞުން މި އެނގެނީ މަލާއިކަތުންގެ ތެރެއިން ބައެއް ބޭކަލުންނަށް ދެ ފިޔަފުޅު، އަނެއް ބޭކަލުންނަށް ތިނެއް، ހަތަރެއް މިގޮތަށް ލިބިގެންވާކަން. އަދި އެއަށްވުރެ އިތުރުވެސް ކުރައްވާކަން. އަދި ކީއްތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ޖިބްރީލްގެފާނަށް ސަތޭކަ އެތައް ފިޔަފުޅުތަކެއް، ވާރުފުޅުތަކެއް ލިބިގެންވާކަން. އެހެންވީމަ ލޮބުވެތި އަޚުން، މިފަދަ ނައްޞުތަކަށް، މިފަދަ ޙަދީޘްތަކަށް އަޅުގަނޑުމެން ޖެހެނީ އީމާންވާން. އެއީ ކޮން ގޮތަކަށް ހުންނަ ފިޔަފުޅުތަކެއްކަން ނުވަތަ ވާރުފުޅުތަކެއްކަން އަޅުގަނޑުމެންނަށް ނޭނގުނަސް އަޅުގަނޑުމެން ޖެހެނީ ޤަބޫލު ކުރަން. ހަމަ އެގޮތަށް އެ ބޭކަލުންނަކީ ރިވެތިވެގެންވާ ރީތި ބުރުސޫރައެއްގަ ﷲ ތަޢާލާ ޚަލްޤު ކުރައްވާފައިވާ ބައެއްކަން ﷲ ތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އޭގެ ތެރެއިން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، عَلَّمَهُ شَدِيدُ الْقُوَى، ޖިބްރީލްގެފާނާ ބެހޭގޮތުން ބާރުގަދަ މަލާއިކަތެކޭ އެކަލޭގެފާނަށް އެ ވަޙީ އުނގަންނާދެއްވީ، ذُو مِرَّةٍ فَاسْتَوَى، އެއީ ރިވެތިވެގެންވާ ބުރުސޫރައެއްގަ ހެއްދެވިގެންވާ ރިވެތި ބޭކަލެކޭ. އަދި ޖިބްރީލް ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާ އެކަލޭގެފާނަށް އެ ސަނާ ވަޙީ ކުރައްވަނީ އެކަލޭގެފާނު ހެއްދެވިގެން ވަނީ ރިވެތި ބުރުސޫރައެއްގެ، އަދި ރިވެތިވެގެންވާ ބުރުސޫރައެއްގެ. އެހެން ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ވެސް ނުކުރެވޭހާ ރީތި ކަމުގަ، ރީތި ސޫރައެއްގަ އެބޭކަލުން ހެއްދެވިގެން ވަނީ. އާދެ، އިންސާނުންގެ ތެރޭގަ އަބަދުވެސް ދެކެފައިވާ، ޤަބޫލުކުރެފައިވާ ޙަޤީޤަތެއް އެއީ، މަލާއިކަތުންނަކީ ރިވެތި ބައެއްކަމާ، އަދި ޝައިޠާނުންނަކީ އެއީ ހަޑި ހުތުރު ބައެއްކަން އެއީ، އިންސާނުންގެ ތެރޭގަ އަބަދުވެސް ކުރީ ޒަމާނުއްސުރެ ޤަބޫލުކުރެފައިވާ ޙަޤީޤަތެއް އެއީ. އެއީ، ޝައިޠާނުން އަދި މަލާއިކަތުން އެމީހުންނަށް ނުފެނުނު ކަމުގަ ވީނަމަވެސް، ޝައިޠާނުން ކުރަހާ ކަމުގަ ވާނަމަ، ނުވަތަ ޝައިޠާނުން ސިފަކުރާ ކަމުގަ ވާނަމަ، އެބައިމީހުން ސިފަކުރަނީ ނުބައި ހަޑި ހުތުރު ގޮތެއްގަ. އެހެނަސް މަލާއިކަތުން ސިފަކުރާ ކަމުގަ ވާނަމަ، އެމީހުން ސިފަކުރަނީ ރިވެތިވެގެންވާ ގޮތުގަ. އަދި ކިއެއްތަ މިއީ ކާފިރުންގެ މެދުގަވެސް މަޝްހޫރުވެފައިވާ ގޮތަކީ. ނުވަތަ ކާފިރުން ވެސް ގަބޫލު ކުރޭ މަލާއިކަތެއް ކަމުގަ ވާނަމަ ރިވެތިވާނެކަން، އަދި ޝައިޠާނެއް ކަމުގަ ވާނަމަ ހަޑި ހުތުރު ވާނެކަން. އަދި އެހެންވެ ކީރިތި ޤުރުއާނުގަ ޔޫސުފް ސޫރަތުގަ ޔޫސުފްގެފާނުގެ ވާހަކަ ބަޔާން ކުރެއްވިއިރު، ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، فَلَمَّا رَأَيْنَهُ أَكْبَرْنَهُ وَقَطَّعْنَ أَيْدِيَهُنَّ وَقُلْنَ حَاشَ لِلَّهِ مَا هَذَا بَشَرًا إِنْ هَذَا إِلَّا مَلَكٌ كَرِيمٌ. އަދި ޔޫސުފް ޢަލައިހިއްސަލާމް އެ ނުކުމެވަޑައިގަންނަވަނީ، އަންހެން ބޭކަލުން، އަންހެން ބައެއްގެ ތެރެއަށް ނުކުމެވަޑައިގެންނެވި ހިނދު، އެބޭކަނބަލުންނަށް އެއީ އެކަލޭގެފާނުގެ ރީތިކަން ސިފަކުރެވިގެންދާ ގޮތް މި ބަޔާން ކުރައްވަނީ. އެބޭކަނބަލުން މި ދަންނަވަނީ، މީ އިންސާނެއް ނޫނޭ، މީ މަލާއިކަތެކޭ. އެކަލޭގެފާނުގެ ރިވެތިކަމުން. އެހެންވީމަ އެބޭކަނބަލުން މިހެން ދަންނަވަން ޖެހުނީ، އެބޭކަނބަލުންގެ މެދުގަ އެނގި ތަޢާރަފްވެފަ އޮންނަނީ، މަލާއިކަތުންނަކީ ރިވެތިވެގެންވާ ބައެއްކަން. އާދެ، ހަމަ އެގޮތަށް ލޮބުވެތި އަޚުން، މަލާއިކަތުންގެ ވާހަކަ ދައްކާއިރު، މަލާއިކަތުންގެ ޚަޞާއިޞްތަކުގެ ޚާއްޞަކަމުގެ ތެރޭގަ ހިމެނޭ، އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ބިން ލައްވާފައިވާ ފަދައިން މަލާއިކަތުންނަކީ އުޑުތަކުގެ އަހުލުވެރިން. އެބޭކަލުން ވަނީ އުޑުތަކުގަ. އަސްލު މަގާމަކީ އުޑުތައް. ﷲ ތަޢާލާގެ އަމުރުފުޅުތަކާއިގެން ދުނިޔޭގެ އެންމެހާ ތަންތަނުގަ ކަންތައްތައް ހިންގެވުމަށް އެބޭކަލުން ފައިބާ ވަޑައިގަންނަވާ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يُنَزِّلُ الْمَلَائِكَةُ بِالرُّوحِ مِنْ أَمْرِهِ عَلَى مَنْ يَشَاءُ مِنْ عِبَادِهِ. ﷲ ތަޢާލާ، މަލާއިކަތް ބޭކަލުން ﷲ ތަޢާލާގެ އަމުރުފުޅުތަކާއިގެން އެކަލާނގެ އިރާދަ ކުރައްވާ ބައެއްގެ ކައިރިއަށް އެބޭކަލުން ފައިބާ ވަޑައިގެންނެވޭ. يُنَزِّلُ މާނައަކީ ފައިބާ ވަޑައިގެންނެވޭ. މާނައަކީ މަތިން ތިރިއަށް ފައިބާ ވަޑައިގަންނަވާ ވާހަކަ. އެހެންވީމަ ލޮބުވެތި އަޚުން، މި އާޔަތުން ދޭހަވަނީ އެބޭކަލުންގެ ޖަގަހައަކީ ނުވަތަ އެބޭކަލުންގެ އަސްލު ތަނަކީ އެއީ އުޑުތައް ކަމަށް. އަދި ހަމަ އެގޮތަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، وَتَرَى الْمَلَائِكَةَ حَافِّينَ مِنْ حَوْلِ الْعَرْشِ يُسَبِّحُونَ بِحَمْدِ رَبِّهِمْ. އަދި ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ މަލާއިކަ ބޭކަލުން ޢަރުޝި ވަށައިގެން ވާތަން، يُسَبِّحُونَ بِحَمْدِ رَبِّهِمْ، އެބޭކަލުންގެ ވެރިރަސްކަލާނގެ ޙަމްދު ޘަނާ ކިޔުއްވޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކަށް ބަލާލަމުން އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ، ޢަރުޝި އުފުއްލުވުމަށްޓަކާ ޚާއްޞަ މަލާއިކަ ބޭކަލުން ﷲ ތަޢާލާ ލައްވާފައިވާ ކަމާ، އަދި ޢަރުޝީގެ ވަށައިގެން ﷲ ތަޢާލާއަށް ޙަމްދު ޘަނާ ކިޔުއްވާނެ މާތް މަތިވެރި މަލާއިކަތުން ﷲ ތަޢާލާ ލައްވާފައިވާކަން އަޅުގަނޑުމެން ކީރިތި ޤުރުއާނުގެ ނައްޞުތަކުން އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގެންދޭ. އެހެންވީމަ ލޮބުވެތި އަޚުން، ﷲ ތަޢާލާ އަޅުގަނޑުމެން ކަންތައްތައް ހިންގެވުމަށްޓަކާ، ވަކި ތަރުތީބަކުން ހިންގެވުމަށްޓަކާ، އަޅުގަނޑުމެން ވަށައިގެން ވެސް މަލާއިކަތުން ލައްވާފައިވޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައި، ﷲ ތަޢާލާ އިންސާނުންގެ ކުރިމަތިންނާ އަދި ފަހަތުން އޭނަ ކަންތައް ޙިމާޔަތް ކުރުމަށްޓަކާ ދެ މަލާއިކަތަކު ލައްވާފާވާ ކަމަށް. އަދި އޭގެ އިތުރަށް އޭނާގެ ކަނާތުގަޔާ އަދި ވާތުގަ އޭނާގެ ހެޔޮ ކަންތައްތަކާ ނުބައި ކަންތައްތައް ލިޔުއްވުމަށްޓަކާ މަލާއިކަތުން ލައްވާފާވާ ކަމަށް. ލޮބުވެތި އަޚުން، އެހެންވެ މީގެން ދަނީ އިންސާނެއްގެ ވަށައިގެން އަބަދުވެސް މަދުވެގެން ހަތަރު މަލާއިކަތަކު ވާނެކަން. އޭނަ ކުރިމަތިންނާ ފަހަތުންނާ އަދި އޭނަ ކަނާތްފަރާތުގަޔާ ވާތްފަރާތުގަ މަލާއިކަތުން ލައްވާފާވާކަން. އެހެންވެ ލޮބުވެތި އަޚުން، މީ ޙަޤީޤަތަކީ އަޅުގަނޑުމެންގެ ލޮލަށް ނުފެނުނެއްކަމަކު، އަޅުގަނޑުމެން އެކަނިވާ ހިނދު ފާފަތައް ކުރެވޭ ހިނދުގަ އަޅުގަނޑުމެންނާ އެކީގަ މަލާއިކަތުން އެބަވޭ. އަޅުގަނޑުމެން ލަދުވެތިވާން ޖެހޭ. އޭގެ މަތިން ﷲ ތަޢާލާ ހަތް އުޑު މަތިން ﷲ ތަޢާލާ ޚަލްޤުތަކުންނަށް ބައްލަވާ ވޮޑިގެންވޭ. ހަމަ ލޮބުވެތި އަޚުން، ފާފަތަކުން އަޅުގަނޑުމެން އެބަޖެހޭ ދުރުހެލިވާން. އިސްލާމީ މާތް ޢަޤީދާ އޭނަގެ ހިތުގަ އަށަގެންފިކަމުގަ ވާނަމަ، އޭނަ އެ ފާފަތަކުން ދުރުހެލުމަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެންދާނެ. ހަމަ ލޮބުވެތި އަޚުން، މިފަދަ ދަރުސްތަކުން ޢިބްރަތް ލިބިގަނެ، މިފަދަ މަޖްލިސްތަކުގަ އިށީދެ އަޅުގަނޑުމެން އީމާންކަން އިތުރުކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާން ޖެހޭނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا.